చుక్క నూనె వాడకుండా పొయ్యి వెలిగించే పని లేకుండా మన పూర్వీకులు చేసుకునే ఒక ట్రెడిషనల్ రెసిపీ చూసేద్దాం రండి. ఈ గొజ్జు చూస్తుంటేనే నోట్లో నీళ్లు ఊరిపోతుంది. అంత టేస్టీగా ఉంటుంది. ముందుగా ఒక మిక్సింగ్ బౌల్‌లోకి చిన్న నిమ్మకాయ సైజ్ అంతా చింతపండుని వాటర్‌లోకి నానేసి దాన్ని పిప్పు తీసి వాటర్‌ని పక్కన పెట్టుకోవాలండి. తర్వాత ఇంకొక మిక్సింగ్ బౌల్‌లోకి పచ్చిమిర్చి, ఆనియన్స్, టమోటో, కరివేపాకు, కొత్తిమీర కూడా అయినంత సన్నగా కట్ చేసుకొని యాడ్ చేసుకొని అందులోకి రుచికి సరిపడా ఉప్పు కూడా వేసి చేత్తోనే బాగా స్మాష్ చేసుకోవాలండి. ఈ వింటర్ సీజన్‌లో చాలా మందికి కోల్డ్ ఎక్కువయ్యి నాలుకనేది చేదుగా ఉండి ఏమీ తినబుద్ధి కాదు. అలాంటప్పుడు ఇలాంటి గొజ్జంతు పర్ఫెక్ట్‌గా సెట్ అయితుంది. అంతా క్లీన్‌గా స్మాష్ చేసుకున్న తర్వాత మనం మిక్స్ చేసి పెట్టుకున్న చింతపండు వాటర్ కూడా యాడ్ చేసి మిక్స్ చేసుకున్నారంటే గొజ్జు రెడీ.